โอ้ย รอ 10 ปีล้ำ 20 ปีล้ำ จั่งเห็นหำมายามดาก หำกะหำขี้กาก สิสมดากตุยบ่น้องเอ้ย ไห้ดูอีน้อย อ๋อละมาบัดนี้ กล่าวถึงอ้ายสอนเจ้า บุญหยัง มานั่งเฝ้ากระเทยน้อง บุญบ้านนาหนองแดง บ้านนาหนองแดง บุญบ้านนาหนองแดง โอ้ย จักมันมาแต่ไสอีก บุญบ้านหนองแดง บ้านใหม่เกิดขึ้นอีกแล้วบ่ บ้านนาหนองแดง ค่อยตั้ง ปาด เพิ่นมา เพิ่นก็บ่ได้มาซื่อๆเด้อจ้า เพิ่นมีของกำนัลมาพร้อม ลักไก่ตายห่ามาแต่ทางใดบุ แต่ว่าถิ่มอะไรในบ่อกองขยะ เราบ่จัก มากะเฮ็ดเองโลดจ้า มายามใดก็บ่เคย บ่ต้ม เพิ่นว่าคันต้มไก่ละเซย มายามใดก็บ่เคยพาเมียใหญ่มาจักเทื่อ ผู้บ่าวข่อยคือบ่พามาแน่ พาเมียข่อย โอ้ย ตัดเข่าสิตาย โอ้ย คือมาบ่บอกข่อย ข่อยก็ตัดเป็น บ่เห็นบ่ ข่อยก็เฮ็ดเวียกหนักบ่ได้ กางคันห่มให้นะ กูว่ามันโชว์ย้อนมันกางคันห่มนั่นแหละ ข่อยได้ส่ำนี้ว่าข่อยเฮ็ดเวียกหนักบ่ได้ กางคันห่มใหม่ซื่อๆ แฮงเมื่อยกว่าตัดซ้ำ คันห่มนะกะ คันห่ม คันห่ม คันห่มหมู่บ้าน เฮ้ย สิบ่อย่างนั้นนะใด เบิ่งอันหน้าผู้กางคันห่มหั่นน่ะ ใจลอยอยู่ อยากเป็นลมแล้ว เป็นจั่งใดเดี๋ยวนี้นะอาการ อาการนะ จักสิว่าเป็นได้ได เอา ร่ำรวยเมือหน้า ร่ำรวยเมือหน้า ขายหมูกะหลุบอยู่ 9,000 พี่น้อง ของเจสีสิหลุบเท่าใดซะ คันบ่าวสอนหลุบ 9,000 ขนาดลูกหมูตัวเองนำ นกกระทงนกกระทาหมูกระยุบล่ะ 3 เดือนปลายนะกินหมดตัวละจักสอบ พุ้น ของเฮาน่ะ 4 เดือนแล้วยังบ่ได้เบิดตัวละเจ็ดอยู่เดี๋ยวนี้นะ แหน่ไปเกลือได้ไหนบ่แม่นถอกไปมัน มันกิน หิวห้องตายกะก้า บ่ได้หิว เทไว้ก็ยังคือเก่า เฮาน่ะก็ให้มันกินเบิดแล้วก็จั่งให้ได้ หากิน กินประหยัด จักดิ มันประหยัดซอยผู้เจ้า มันย่านเฮาหลุบหลาย ยังเจ็ดสอบเดี๋ยวนี้นั่น มันสิได้น้ำหนักขนาดนี้หั่นน่ะ จักแล้ว มันสิได้น้ำหนัก บัดซุมน้อยนี่นั่น จะไป กินนะ เบิ่งแม่โตหมูซุมข่อย เอามา 10 สอบซ้ำกันกับตัวน้อยน่ะหมดก่อนอยู่ซั่น ตัวน้อยเพิ่นเอามาใหม่นี่สิซ้ำกันกับตัวอัน อันมาก่อนนะเฮ้ย ซุมนี่นะมันใหญ่ มันมีตัวน้อยนะ ซองเลยมันบ่ใหญ่ ของหมูเอามามันบ่เสมอกันเด้ซ้อน ของอันซ้ำตัวหนึ่งนะ ซ้ำสามตัว ความใหญ่มันลื่นกันนะ บ่กล้าว่าสิหลุบแล้วนี่นะ เออ บ่กล้าว่าสิได้กำไร ไผบ่อันพาชวนข่อยว่ามาเลี้ยงหมูนะฮะ อันหมูราคา 39,000 นั่นมันหลุบไปแล้ว พระเจ้าคะแลดมาอันนั่นแหละว่าหมูก็บ่ได้ขึ้นได้ลง ผัวเว้าหยอกมื้อนั้นว่าเลี้ยงหมูปะเฮ้ย เจ้านั่นแหละชวน ประเทศคอกอีหลี บ่แม่นเขาไปแจ้งความหมูบ่ว่ากระเทยเลี้ยงหมู กระเทยเลี้ยง โอ้ย ห่าต้มมันกูสิเอาเมียให้มันแล้วมันซะ บ่แม่นบ่าวสอนนี่บ่จักไปประกาศ ไปไปไป ไปทางไผทางมัน เจ้าก็ไปหาเอาเมียเอาผัวเจ้า ข่อยก็สิไปเอาเมียบ้านนี่ ข่อยอยากได้ลูกเลย ไปว่ากระเทยเลี้ยงหมูบ่ว่า เออ แจ้งว่าบ่ซื้อหมูแพงอีกแล้ว ย่ามาล่าเลี้ยงงัวเด้ มันบ่เห็นขวาง ตายแต่ว่าย่านตายแต่ไข่ได้ดี ย่านตายแต่ไปเฮ็ดอีเฮ็ดนมบ่ เออ ย่านแต่กูงาม มึง เงินขายหมูออกมาเนี่ยกูสิขับศูนย์ความงามให้มันแล้ว มันหมดมันทั่วเนี่ย กูสิเอาผัวจักแปดคน กูสิบ่เลี้ยงหมู กูสิเลี้ยงผัว กล้าว่าสิหลุบไปบ่ ตาสัง เลี้ยงแนวอื่นเลี้ยง ทุนบ่ได้หลายปานใดบ่จ้า บ่ทุนบ่หลายเท่าใด แต่ค่าคอกก็พอแฮงแหละ ก็บ่ได้หลายดอกบ่ คอกก็คันขายหมูเอาเบิดก็สิคนนี่สิไปอยู่เอง มันเฮ็ดแพงเด้ เงินในกระเป๋าก็ย่านมันเบิด เปิดไปลงทุนผัดว่าสิค้างโอยๆ ให้สิแตกไง เก็บเงินไว้ดีบ่ว่า มันเหลือใจบ่ล่ะ หมูเฮ็ดหยังก็อยากเฮ็ดนำหมู่ พอไปเฮ็ดนำหมู่น่ะก็หลุบนำหมู่ มานี่ เจ้าพูน เจ้าถาม พูนนักธุรกิจนั่งอยู่หั่นนั่น เขาลงทุนแต่ละสิ่งแต่ละอย่างมาก่อน ธุรกิจอันนกกระทาคือจังว่าไปได้ดี ผัดยา ผัดมาเลี้ยงหมูเนี่ยมาหลุบ อุ้ย จ้าแน่นอน เงินมันบ่มีบ่องห้อย เรียกว่าบ่ได้ซื้อหยัง ยาหยัง เจ้าก็ไปเอามาเลี้ยง นกนะ ขายธุรกิจไงนี่ ขายแฟรนไชส์ให้นี่ มีแฟรนไชส์อีก แฟรนไชส์เว้ย แพงบ่ล่ะ ซื้อตู้ซื้อหยังล่ะ กินเม็ดตะมงตรงนี้ นี่นี่ ข่อยสิเฮ็ดอัน นี่ เป็ดอบโอ่ง ไก่อบโอ่ง เอา นี่เจ้าให้ผู้นี้นี่ ข่อยบ่เลี้ยงหยัง ข่อยสิเลี้ยงแต่ผู้บ่าวน้อย เนาะ แนวมันสิมีความสุขนะสู่ โอ้ แนวมันได้ความสุข สิหลุบจะได้ก็ได้ดมของเขาเลยมีแฮง บ่ได้ดมบ่ได้สูดก็ได้เห็นหน้าก็มีแฮง ยอมเด้อ ยอม เนาะ บ่ได้เหม็นขี้หมูเหม็นขี้เต้ามันกับยามันนะเนาะ น้ำบ่อาบกะหอม น้ำบ่อาบกะหอมผู้บ่าวน้อย โอ้ย คันได้หมักเบอร์มันอยู่ในหูดังเลยเด้อ ก็ว่าอยู่มาหากันคู่มื้อ ได้เห็นที่แม่นางตื่นๆ เอาบัดมาเฮือนเพิ่นคือบานเบิดเฮ้ย เอามาพี่น้อย อย่ามางงมา พี่ อย่าว่าแต่บานเถอะ ไปเห็นงามกระโดดตัวกันมานะ เฒ่า มันเบิดปกหน้าทั้งเทิง แม่นบ่ เฮ้ย เอาเฮ็ดมันแซ่บๆ เด้อ ถือมาเฮ็ดสู่หมู่กินน่ะก็ได้ สบายดีเด้อพี่น้อง จังซี่บ่เขาว่า สวัสดีจ้า เกือบเอาชีวิตบ่รอดบ้านเมืองเอ้ย ขุดจิรอดสองผัวเมีย ขอบขุดหาแต่ตัวแม่นั่นเลิกนั่นต้อม มันสลับขาหลอกอีก ดูแต่นี่แหละนะ ลงไปเพราะว่าสุด ไปฮู้ไหมอีก ลงมือเกี่ยวข้าวนี่บ่ได้ปัดบ่ได้ถู บัดนี้บัดผัวมากะทันหันนะ จ้า คันผัวบ่มากะบ่ได้อยากกัดอยากกวาด มันซ่อนกันบ่จิรอด เฮ้ย ซ่อนแล้ว ก็เขามาซ่อนแล้วมันคุยเดียวแล้วมันอยู่มันตัวแม่น่ะมันเลิก กวาดมัน ลิ้วใส่อันฮูอันคุยเลยใหญ่ๆ น่ะ แบบว่ามันสิได้หลายโตน่ะ บ่ได้หลายเด้อ มันขุดหลายฮู บ่แม่นหยังดอก ที่ให้โทษไปเอามาไว้น่ะ คือบ่ได้ถือน้ำไป มันหิวน้ำแฮง ตายแล้วเฮ้ย แท้น่ะ ย่างลงหั่นได้ตุ้ย ย่างลงในหั่น แล้วก็ขุดแต่ในหั่นนั่น เอาขวยน่ะ สมจะเว้าอีหลี คือบ่ไปเอาซะ ก็มันเมื่อย มันเมื่อยนี่เด้ ก็ยังว่ามานี่ จักฮอด 100 หรือบ่หั่นนะ บ่ฮอด ได้ประมาณ 70-80 นี่เขาไปหาขุดนี่ นี่ ว่าสิไปใหม่อยู่ มารอบแรก ยังบ่ได้คิดว่ายากว่าเดี๋ยวนี้นะ ไปตั้งว่าสองคน หีแขนก้นไปโดนๆ โดนๆ ก็ยัง อุ้ย บ่ได้พอชั่วโมงเนาะ ชุบโตมาก็ได้แป๊บเดียว แล้วก็ให้ไปเอา หีแขนก้นได้เลยครับ หีผิดหา มันจังบ่ได้เนี่ย มันยาก ไว้หีกับบ่แห้ง พอสิย่อๆ ลงไป นะ ไว้พะจูกับควายมดแดง ไปได้ก็ต้องได้เมียนเชิงไว้แต่ว่า จูควายมดคัน เพิ่นว่าหีโพงเบิดซะ ต้องได้แข้งหนีบไว้ แต่ว่าก่อนสิเด็ดคนกิโลยังไม่ลักตกบ่ได้ เอามาใส่หนอ เอาเห็น อันเห็นคิดฮอดผัวแล้วเห็นอันใด คิดฮอดผัวแล้วก็กอดดมเลยไหม เอา จักสิเขินเนี่ย ไม่เลย อันนี้อะไร ผู้ใดเกี่ยวเขามือเซ็ต เบิ่งแน่ผู้เนาะ ผู้ใดไปโน่นมาอยู่ ตำ เจ้าน่ะ เจ้าน่ะเธอเย้ยท่า เย้ยฟ้าท่าฝนแหละ คันว่ามื้อวันกับฝนตกจนน้ำไหลไปในมื้อนี้เพิ่นจะไปฮื้อแล้วมันสิแห้งบ่ ครับ หมู่บ้าน นางบ่ได้ไปซอย คนยังห้ำแต่ในนี่เนาะ ห้ำแต่บรรวานี่ พวงครับ มันคืมกับห้ำมันเขาให้พรได้ซาวซา เท่าไหร่วะ 24 สอบ ได้ 24 สอบ ใหญ่ในมือเราซื้อเขาเนี่ยก็มา จ้างมาแล้วก็จ้างอันมาค่าเกี่ยวต่างหาก จ้างมาละ 1,000 ผู้ จ้างอีตาบ้านนะหัวค่ำนั่น ทั้งไปเฮือนเจ๊อำมาลานั่น อีตาไตเน่าอันนั้นปีนี้มันไปตาย อีตาไตเน่า แล้วก็แล่นเลาะหาดูดเข่า ปีนี้คือสิโทรหาเรานั่นแหละ นี่ เอาอีแลง สิอยากไปได้น้ำตาอีกอยู่ สิบ่ได้จ้างอีกบ่ ปีนี้เราก็สิมาแล้วอะ จ้างทั้งนั้น ทั้งวันนกเคียนน่ะมันถือ เขาบ่ลงมาแล้วบ่ลา ขนาดนั้นสอนตกก็ออกรถ เกี่ยวข้าวรถนะ เจ้าธุรกิจเลี้ยงหมูเลี้ยงหมากาไก่นี่มันลุบเหม็นขี้มันพร้อม สิลุกอีก คันซั่นเพิ่นจักได้ฝุ่นมันอีกแล้วเนาะ โอ้ย เป็นล้านเพิ่นมาเฮ็ดแล้วนะ โอ้ย เอาอีกเลย อย่าไปเฮ็ดหยังเลย มีเงินเลย นอน นำมาใส่เงินน่ะบ่ อาลีได้เปล่า สอนแม่นความเจ้าอันนี้ฮะ แต่ว่ายังบ่มีเงินเนี่ย ถือเงินไว้นะ มันมีหลายสำนักก็ถือไว้ ผู้ถือไปถือมาน่ะถือปล้นตายซ้ำ ไปลงทุนแล้วก็ ปวดเศียรเวียนเกล้า มีเงินอยู่ในกระเป๋า อย่าไปเฮ็ดทุกข์เฮ็ดยากตัวเองก็ซ่าง โอ้ย นะ เพราะว่าอยู่ซื่อๆ ให้หมู่เฮ็ดหมู่ได้แซวๆ กะ คือมานั่งพัดตามาเมาเบิ่งอยู่ ซื้อสร้อยคำน่ะไว้ เนาะ ขนาดนี้ ก็ได้หึนตัวนี้ หึนตัวนี้ นี่ แม่นความเจ้าว่า คันกูอยากฮู้เหตุการณ์ล่วงหน้าเด้ มันบ่ได้รู้ อันตะกี้น่ะบ่ได้คิดจักซื้ออีหลีใด หาเงินพอได้กะซั่น เป้าไว้ว่าสิไปซื้อคำนั้น 2 บาทนั่น สิไปซื้อคำ 2 บาทมาขายหมูสองข้อ อันขายหมูแล้วน่ะ บ่ได้จุ๊บจ้ะ ใช่ บ่จุ๊บจ้ะ บ่จุ๊บพอ คือตั้งว่าเท่าไหร่ เมียอยากได้ซ้ำน่ะจะได้ตื่มฮอด 70,000 ปลายพุ้น มันคุ้มค่ายิ่งวะ ไปซื้อไว้ตะกี้ตั้ง 40,000 ปลายนะ มาขายตอนนี้ก็ได้กำไรเลย โอ้ย ใช้เขาคือว่าอันเขาอันเลียนคิวซื้อทองฝั่งไทยน่ะ ทองลงบ่ ทองลงมึง ถ้าเบิ่งอัปเดตมื้ออื่น ลงมันก็สิลงเท่าใด มันบ่ได้ลงหลาย 400-500 ลงก็ได้ ไผผู้มีไว้หลายนะ โอ้ย เสียใจเด้ คล้าย ถ้าเบิ่งมันนะว่าเนี่ย เห็นบ่ ยามสงกรานต์นะเขาขึ้นมานะ ยังรู้ เขาก็ยัง มีแต่คนรวย อยู่บรรณวะเขารวยแล้ว ยามนาว่าขึ้นมานี่ ถ้าเบิ่งมีแต่คนรวยๆ จนเฮาบ่ บัดเดียวแล้วสงกรานต์แล้วก็คนงานคือเก่าเพิ่นว่า ตอนสงกรานต์ ตอนขึ้นมาช่วงสงกรานต์นี่เจ๊บ่ โอ้ย ใส่เงินปึกปักปึกปัก เฮ้ย บัดนั้น ต้อม ไม่ได้มาดามต้อม มาดามต้อม เออ พอแล้วหลังสงกรานต์ไป โอ้ย พนักงาน พนักงาน ฮะ ผู้มันถือ คู่มื้อ มันน่ะนะ มือ มื้อวานนี่ถืก 300,000 มื้อก่อนน่ะถืก 300,000 มื้อนี้น่ะถืก 200,000 จังซี่นะ ไผ มาดามต้อม อีต้อมนะแสนหยัง แสนกีบ โอ้ย แสนบาทแม่สิเอาเงินใสมาจ่ายเนาะ เอาคือได้ซื้อเป็นเงินกีบ โอ้ย มื้อนั้นน่ะแฮงแล้ว มันสิถืกเกือบ 50,000 พุ้น แล้วแม่บ่ฮับ คือบ่ซื้อนำสอน เดี๋ยวกูก็ลืมเพิ่นว่า ปีบ่าวสอนลาวถืกนำเจ้า 50,000 เพราะว่าทางลาวเฮาบ่ค่อยอ่านปานใดเด้เนาะ เพิ่นไปซื้อคนฮู้จักแต่บ้านอัน บ้านอิหยัง น้องนกเขียนบ่ หรือบ้านอิหยังนี่แหละ ลาวถืกนำเจ้าน่ะ หวยฮานอยหรือลาว ฮานอย มันมักซื้อฮานอย มันมักซื้อฮานอย มันสิเดาฮานอยเด้ ฮานอยมันสิเป็นเลขที่แบบเดาได้ ข้อยฮู้แล้วซะ ข้อยสิลอง ส่วนหลายมันจะออกแต่แบบลำเก่า ฮานอยนั่น มันสิออกปี โอ้ย ลางเทื่อมันก็ขึ้นลงอยู่หั่น เพื่อว่าดวงข่อยมันของจองกับบ่าวสอน สิลองกับบ่าวสอนจักเทื่อกัน แม่นมากลูก ข้อยเห็นจังได๋ ข่อยซื้อนำเอื้อยข้ามเทื่อละ 300-400 สิวอยู่หั่นแหละ สิวแท้สิวว่ะ ข้อยจะสิได้ สิวจนสิวขึ้นหน้า ข้อยจะสิได้มีลูกหนี้เพิ่ม แต่นี่ก็บ้า 300 เจ๊ตุ้ย 100 แล้ว นั่น ทวงบ่เด้ ทวงบ่ เออ มาทวงหนี้บ่นี่นะ โอ้ย อุ้ย ทวงแบบ ไปว่าซื่อๆเด้อเฮ้ย เอื้อ ได้ยินบ่ เขามาทวงหนี้เด้อ ได้แล้วมาเด้อ สิบอกใครซะนี่ นี่ค่าเลขค่าหวย เจ้าบ่ได้ลงบ้านเจ๊ตุ้ยบ่ เพิ่นว่าบ่มา พี่น้อง อันนี้นะเพิ่นขายเลขเถื่อนเด้อ นี่เด้อ เฒ่า อันนี้เด้อ เบิ่งหน้าเพิ่นตรงหน้า เบิ่งหน้าตรงๆโลดที่เพิ่นหายไปนี่ เพราะว่าเพิ่นขายของเถื่อน ขายเลข เออ เพิ่นบ่ได้กล้าออกหน้าซองหน้าซองตาและย่านเขามาหุบคอเพิ่น ทำท่าว่าขายหมูขายนกกระทาไปได้แท้ มีแต่ขายของเถื่อน ขายเลขเถื่อนเดี๋ยวนี้ ขายกะเทย ขายประเวณี ขายประเวณี ขายอิหยังเขาเอิ้นว่าหยัง ค้ามนุษย์ ขายแต่กะเทย เพิ่นว่ารับกะเทยไปขาย ข้ามโขง บ่มีไผเอากะเทยบ่เนาะ เสียหา เนาะสู มีได้ เอาไปขายเป็นทาสเนาะเฮ้ย ตับเอาปอด เอาไปเลย ไปป้าต๋อม คันมีผู้ใดสนใจติดต่อมาเด้อ ผู้ใดอยากได้กะเทยไปขายเป็นทาส ถ้าอยากได้กะเทยไปเป็นทาส เฮ็ดเป็นเมียก็ได้ เฮ็ดเวียกทุกอย่างนะ เป็นเมียน้อยแก้ขัดก็ได้ เออ ได้ทุกอย่าง เจ้าก็ไปเผาฟาร์มหมูจ้ะนะ บ่าวสอนจะมาซื้อได้แน่ เอาไป ปาด ฝนมันสิทื่นมาอีหลีได้พี่น้องเอ้ยนี่นะ ไอ้นี่กะเทยก็เอามาแลกเป็นนัวบักพริกนี่ มาแลกกะเทยเด้อ ข่อยมีได้ มาแลกกะเทยแลกผ้าห่มโตๆเด้อ แล้วบ่เอาบ่ เวียดนะบ่เอาให้ไปอันสองใบนะ ให้ฮู้เดียว เจ๊กำ แลกหม้อได้ฮู้เดียว จังแม่นซาดเวียดนะก็จะแม่น ขนาด บ่ได้ให้คุณค่ากะเทย มื้อน่ะเพิ่นมาจอดรถอยู่ในห้านเด้เฮ้ย นี่ นี่ผู้นี้ได้จักใบ ถามว่า โอ้ ได้หม้อฮู้เดียว หัวกันสิตาย อุ้ย จะแม่นกะเทยบ่มีคุณค่า ก็ว่ากะเทยแลกหม้อได้ฮู้เดียว ทั้งหมาทั้งแมว มื้อน่ะมาจอดรถในเฮือน เฮาน่ะ เดี๋ยวนี้น่ะซื้อเลขนั่นมันเป็นหยัง มันคือบ่ให้ถืก มีแต่ออกกลับ มื้อนั้นก็ซื้อเลขลาวน่ะ ซื้อ 64 ก็ออก 46 แล้วก็ออก ซื้อ 47 ก็ออก 46 ได้เข้ามาถืกเด้ มื้อหมูตายน่ะ ซื้อเลขไทยน่ะ ซื้อหมูมันมาออก 6 โมง พัดออก 78 เลขไทยพัดซื้อ 87 ได้บ่ถืกซ้ ำ โย สิถืกบ่ บ่ได้กลับ เสียใจแฮงเลย ผัดมาออกกันเยอะๆอีก 6 โมงอีกพี้ 47 สิว่าแนวใดซะ จะแม่นชีวิตกะเทยเนาะ เฮ็ดหยังกะลุก ซื้อน้ำเลือดครับ เฮาน่ะอยากให้ เว้าอีหลีน่ะ ปีนี้เฮาอยากให้มันผ่านปีนี้ไปไวๆ อ้าว อยากให้ฮอด 40 ไวๆเด้ 39 มันบ่ดี เฮาได้ก็ยังโซอยู่เบิดปี มันก็เฮ็ดพอสิได้มันก็บ่ได้อันเด้ เบิ่งดวงเบิ่งหยังนะกะ เจ้าน่ะ โซ่ไปโซ่มา บ่ได้ข่อยฮู้แล้วว่าข่อยเป็นหยัง ข่อยก็ย่าเมื่อย เป็นกระเพาะ เออ กระเพาะกรดไหลย้อนแล้วเป็นแพนิคบัดนี้ เมื่อยคือสิตายนี่เด้อเจ้า ลางเทื่อนั่นบ่ได้ฮู้จักอีก คือผีขาวนี่ แล้วก็ไปหาหมอผี อันพวกกระเพาะนี่ แล้วก็ไปเป่ากับพามี ฮะ ไม่นะ อิหยังไม่นะ ไม่ ไม่นะอาจารย์ โอ้ จะไปเป่าวะ ไปเป่า เป่าแล้วมันไปแล้ว มันมาแล้วกินพิษแล้วเอาอีกแล้ว ว้าย อันนี้ผีเข้าหรือว่ากูเป็นอีหยังวะ เฮ็ดใหม่ดู ไม่ได้จ้ะ ไม่ได้จ้ะ ไม่ เพราะว่าเจ้าตั้งสำนักเลยบ่าวสอนเจ้า จับเอามา นอน เทียน อ้าว นั่น มันเจ็บแล้ว มันเจ็บแล้วว่ะ เทียน ลงมาเปลี่ยนใจเว้ย มันสิเหลือ เพิ่นว่า มึงบ่ไปอีกถืกแส่ ไปบ่ ไปแล้ว ไปแล้ว ไปแล้วว่ะ โอ้ย คันบ่ไปอีกถืกแส่ว่ะ โอ้ว่ะ กูเมื่อยเด้ คันบ่ไปกูสิถืกแส่อีกได้นี่เนาะวะ โอ้ย อยากหัวดิ ซ้ำแม่หมอมาอีก พี่น้องกันซ้อนนะ โอ้ย แต่ที่เขาไปแกะหรืออีหยังแบบเต็มเลย ลอยกระทง ไป เจ้าผู้เศร้าเด้ คนผู้เศร้าเนาะ เศร้านอนลาวได้ เฮาก็ เฮาเดือน 12 ก่อนจะไปอยู่ บ่ได้ประมาทอาจคุณแล้วเด้อ ก็บ่ได้ประมาท ได้เห็นว่าเรายอม เฮาอันเด้ เฮา สิเศร้าคือทุกคนก็บ่แม่นนะ แม่น หมอหลวงก็ได้ สิเศร้าทุกคนจ้ะ เออหนา คันมันถืกหักเศร้า คันมันแก้มันโปนมันถืกว่าแม่นแนวนะ มันเศร้า หากคันว่าลางเทื่อเพิ่นเป็นโรคของเจ้าของอยู่นั่นนี่นะ มันก็บ่แม่นมีแนวต้องแนวซูน มันก็เนาะ หลายอย่าง ไป เอา เด้อ ไปต่อดวงก่อน เจ้าก่อนสิขายหมูน่ะ เมื่อยเด้ เว้าเรื่องหมูมาแล้วเศร้า พี่น้องเอ้ย ไป ส่ำนี้แหละค่ะ 10 ปีล่ำ 20 ปีล่ำ จังได้เห็น มายามกันนะพี่น้องเอ้ย จักในรอบจักปีแล้วว่าซ้อนเฮาก็มาเยี่ยมมายามจ้า เพิ่นขายหมูแล้วเพิ่นมาเลี้ยงมาเกลือที่พวกผีๆ มาเลี้ยงผีตาแหกจ้า ย่านเพิ่นถาม เออ น้อยผีตาแหกสิถามกิน ได้ของกำนันมาจักกงจักไก่จักน้ำจักเนย ไปอันไรแนว ไผสิกินไง ไผสิสูบ แล้วช่วงนี้นั่นบ่ได้ใด YouTube ยูทูบนั่นบ่เฮ็ดละรวยเลย แล้วบ่เฮ็ด อยู่ คือจะเฮ็ดอยู่ ลงซอดลงหยังไปถา เออ มีการเฮ็ด เฮ็ดอยู่ จักสิเฮ็ดหยังเนาะ ยังเบิ่งไผเฮ็ดก็คือว่าบ่เห็นเป็นตารวยจักเทื่อ คือว่าไผเฮ็ดก็ยัง โอ้ย ยังซ้ำเก่าอยู่ เบิ่งเท่าใดผ่านไปเท่าใดปีก็ มึงสิเฮ็ดอยู่บ่ ว่าแนวนี้ นะ มึงกูบ่ได้เฮ็ดให้มันรวย กูเฮ็ดแต่พอได้อยากได้กิน เป็นยูทูบเบอร์คิดว่าสิสบายไปแฮงมีหนี้ เป็นยูทูบเบอร์เพราะว่าแฮงสิสบาย เพราะว่าได้เงินได้นอนอยู่ เพราะว่าได้เงินไปแล้ว เพราะว่าจักมื้อนี้จิรอ ยามจิรอ ขุดจิรอ ยามแมงกะนูน หาแมงกะนูน ยามกบ หากบอีก ไผว่ายูทูบเบอร์มันสบายเหรอ ไผคิดว่ามันสบายบ่ เออ เห็นแต่เขาเฮ็ดว่ายูทูบเบอร์มันสบาย แม่นแล้วเขาเฮ็ดยูทูบเบอร์อันกิน กินจนรวยนะเขาน่ะ เฮ็ดอะไรกินซื่อๆ มากินให้เบิ่งก็รวย เจ้านี่หาก็คืออะไรไข่ย่อยกิน ยังบ่ได้ยาสระ พอยาใส่อยู่ เนาะ อ่างทางใจ ยาใส่ยา ไปๆ พี่น้อง เว้าหลายอย่าห่าง เจ็บคอปวดเสียน วันหนึ่ง 2 วันก็ 800 ตามคลิปหน้าแล้วกัน ตามคลิปหน้า ทางบ่าวสอนนอน นอนป่า